親親是天心，愛救良將公親。唉，公主為了南陽百姓，水災連連，佢一片善心，只為救助蒼生，頭那兩將定海神針，梁王大怒，命了太子捉拿公主。𠊎一定愛趕遽尋著公主啊！欸，該講無？定係有仙人使喚，跈等光去尋，無定著，做得尋著公主。不怕艱難，為救主。擔憂公主長難終。 戰之為何，一流水，絲絲珠璣情相隨，丹青發出連理枝，枝頭上印愛情歸，丹青發出連理枝，枝頭上印愛情歸。 夢想門庭結連理，硯譜塵緣發情詩。 為著答謝小姐你个辛勞，故所𠊎獻上妙筆丹青，以表𠊎个心意啊！ 公子真是有心人。 公子啊，公子！公子啊！ 請息，麼个事情咧？ 藥店个事已經結清咧，𠊎俚寄賣个藥材，救了當多个百姓，這係百姓答謝个銀兩。 真經个？太好了，這全部係小姐你个功勞啊！啊，先生，你也辛苦了，趕緊好好準備酒菜，𠊎俚大自家就好好來慶祝一番啊！ 好，𠊎馬上去準備。公子啊，酒宴準備好了。，𠊎實在想毋通，這段時間不見工人倒在此地，也不見親戚摎其他人摎你𢯭手啊！𠊎等府內恁多个事情，靠你單人自己，係如何完成个咧？ 無要緊，這兜小事𠊎來處理就好。 𠊎從細出身貧寒之家，這點个小事情，公子就不必多慮了。 好，好，好，不多慮，不多慮。只不過驕陽姑娘，你恁樣仔聲聲句句，公子公子个，莫非你還在見外啊？抑係講，你毋記得𠊎兜文生咧？ 文生？ 恁樣仔就著咧。驕陽啊，自從𠊎父母去世了後，劉府大大細細个事情，就在𠊎个身上。實在話講，𠊎也無辦法。故所，𠊎有一事相求，不知你係毋係做得？ 救命之恩，𠊎還無法度回報。公子，你請講無妨。 文生，文生。 文生。 驕陽啊！三生有幸一番見，見你驕陽喜在心。𠊎愛姑娘好心情，但願驕陽多量情。 情書來時就陽啊，雖然文生無遺憾，明知傷心強強嘆，眼神不停息為難。 心有靈犀一點通，遇見姑娘心怦怦。連理低頭將情送，並蒂蓮邊愛嬌陽。 公主！公主！公主，𠊎尋你尋得好苦啊！ 靈兒，你仰會在這位？ 公主，好哩，莫講哩，現在尋著哩，你趕緊跈𠊎離開，轉回良鄉吧。 這，靈兒呀！天道好道難兩全，苦甘歌頌情緣，就算漂流我心不變，仙家仙道跑一遍。 隱隱疲勞仰忘記，問親情也難移。 父親母親𠊎無救百姓，也係愛分離。 好好天規，我為真理。 好，公主，𠊎知你還多个手氣，不過，梁王在你祭出定海珠了後，應該知你个行蹤，一定會來尋你，你還係跈𠊎回轉梁宮。梁王一向痛惜你，父女見面，麼个事情就無了。 既然父王已知行蹤，此處就不可久留。不過，公子對𠊎有恩有情，𠊎仰能不辭而別啊？ 哎呀，公主，你仰般摎犯人有感情？你兜根本無可能，你恁樣毋係移情，恁樣係壞佢。 你有所不知，只因公子對𠊎有救命之恩，今人品非凡，𠊎為報恩，故所摎佢心生意愛啊。 哎呀，公主，你仰般恁糊塗？好哩好哩，莫講哩，𫣆俚現在就離開吧。 做毋得，恁樣會對不起文生。 公主，你若再不走，𠊎驚連累劉公子，佢會無命。 是。 公主，你莫恁糊塗，你報命要緊啊！ 做毋得，做毋得。 嬌娘，你啊！ 哎呀，你，遽遽摎公子扶入去。 去，公主。哎喲呀，哎喲，哎喲，𠊎个藥材！哎喲，夫人，歹勢啦！哎呀，𠊎匆忙趕路，無注意，撞著你兜。姑娘，你兜有仰般無？ 哎喲，這位小姑娘啊，你仰恁樣冒冒失失啊？ 哎呀，真係歹勢。因為吾屋下个人身體欠安，𠊎備齊藥材就愛趕遽轉屋下，一時無注意，撞著你兜，真係對不住啊！ 好咧好咧，𠊎無怪你啊。欸，毋過你个細妹人年紀輕輕，也曉得醫療藥理喲。 啊，家父係行醫，吾屋下本係醫館，𠊎從細跈在身邊，無意思咧啦。無奈天災，父母雙亡，這下𠊎倚靠表哥厥屋下，表哥身兼重病，故所愛趕遽轉去啊。 哎呀，姑娘啊，既然你曉得醫術，毋知做得摎𠊎妹仔看一下無？ 這位阿姊你好，𠊎名喊方雲。自幼體弱多病，毋盼得母親為𠊎个病體四處奔波，散盡家財，若係做得幫忙𠊎，拜託你囉。 係𠊎教養就好咧。𠊎會摎你兜𢯭手个，不過，𠊎有事情想愛請問方雲姑娘。 你請講。 你敢有婚配？ 這，姑娘啊。 此生人才，有文采出眾啊！ 係啊，只因𠊎个義父母早逝，未顧家業，無花可靠，那麼佢早早就在朝為官了。 哦，原來如此啊！ 啊，該𠊎就明講咧，𠊎想愛順水做个媒人，摎文生表哥、鳳君姑娘牽成一對。不知大娘摎鳳君意下如何？ 該，𠊎兜仰高攀得起呀？這就愛看𠊎妹仔个意思啊。 好，恁呢盡好，該兩日後，愛請你帶鳳君去到城東劉府，𠊎也好方便摎鳳君姑娘議事啊。 哈，恁遽啊？ 毋會，毋會，好事啊，不能拖。 著著著，你哦，正經係𠊎林家个貴人。好，過兩日啊，𠊎就去府上勞教。 好，毋使恁客氣，該就恁樣決定囉。 仰般呢？ 啊，無麼个，無麼个，當歸，當歸。呀，係正經个嗎？為麼个會恁樣形呢？驕陽，佢到底係仙，也係妖啊？昨晡日，該位到底又係何人？𠊎愛仰般就好？愛仰般正做得啊？該但見那妖啊情，是春水啊。莫為啊，神啊念啊，仙道義啊。經係？ 著，不瞞你講，𠊎係。不過𠊎毋係妖道，𠊎毋會害人个啊！ 公主，藥湯煎好哩。 好，令兒，承蒙你。 啊，你係昨晡日該位，仰會容貌大不相同呢？ 係，𠊎係昨晡日該位千年女精，奉公主之命，化作凡人模樣，若係無變化人形，毋就嚇死你咧？ 哦，著，著，著。 好咧，遽遽摎湯藥食忒去吧。 公主，你就講吧。 這， 看你心中有話，有話就直說啊。 這， 你我夫妻，日後長長久久，有麼个話做得講，話講倒轉來，既成夫妻了，不論你講麼个，𠊎就會依從你，你就說吧。